สวัสดีค่ะพี่น้อง เช้านี้ตื่นขึ้นมากะสิประมาณนี้ล่ะค่ะ เมื่อคืนนี้หิมะตกยังมื้อ โอ้ย ยังคืน จูลี่สิให้เบิ่งหยังวะติพี่น้อง สิให้พี่น้องเบิ่งอันน้ำแข็งค่ะ น้ำแข็งเกาะ น้ำแข็งเทิงหลังคาเนาะพี่น้องเนาะ เบิ่งเด้อค่ะ สิให้เบิ่ง เห็นน้ำแข็งบ่ค่ะพี่น้อง เห็นน้ำแข็งบ่ น้ำแข็งย้อยลงมาจากฮังลิ้นค่ะ นั่น น้ำแข็งย้อยออกมาจากฮังลิ้นเนาะพี่น้องเนาะ ไป เฮาออกไปเบิ่งกันข้างนอกค่ะ พี้ ทางนี้ก็มีค่ะ เพิ่นสิเอิ้นไอซิโคเด้อค่ะพี่น้อง เพิ่นสิเอิ้นไอซิโค หนาวคัก มา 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 เบิ่งกัน พุ้น เห็นบ่คักเนาะค่ะ นั่นๆ พี่น้อง ย้อยลงมา เอานกก็ได้ นกน้อย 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 บ่หนาวหรือใดเนาะ นกน้อยนี่เนาะ นี่พี่น้อง โอ้ย หิมะหลายค่ะ ปีนี้หลายกว่าปีที่แล้วอยู่ค่ะ หิมะก็ได้ เต็มอยู่เนาะพี่น้องเนาะ ถ่ายให้เบิ่งซื่อๆ ดอกค่ะ ให้พี่น้องเบิ่งน้ำแข็งเนาะค่ะเนาะ พาพี่น้องเบิ่งน้ำแข็ง ไอซิโคเพิ่นเอิ้นค่ะ ไอซิโค โอ้ย บ่เห็น บ่เห็น อ้าว นั่นลักษณะพี่น้องเนาะ นี่ คลิปสั้นๆ คลิปสั้นๆ ค่ะ คลิปสั้นๆ หิมะก็กำลังลงอีกอยู่เด้อค่ะนี่ กำลังลงปอยๆ เนาะพี่น้อง อ่ะ ให้เบิ่งอีกรอบนึงค่ะ เบิ่งจากข้างใน เบิ่งจากในบ้านเด้อค่ะ ไอซิโคเนาะ เพิ่นเอิ้นเนาะพี่น้องเนาะ นี่ โอ้ สั้นละสั้นละเนาะค่ะเนาะพี่น้องเนาะ สำหรับคลิปนี้ก็ได้ค่ะ เดี๋ยวไว้พ้อกันใหม่คลิปหน้า ขอบคุณทุกเม้น ทุกไลค์ ทุกซับสไครบ์เด้อค่ะพี่น้อง เดี๋ยวไว้พ้อกันใหม่คลิปหน้า สวัสดีค่ะ บ๊ายบาย จูลี่ให้เบิ่งน้ำแข็งซื่อๆ ดอกค่ะพี่น้องมื้อนี้เนาะ พี่น้องเนาะ เดี๋ยวไว้พ้อกันใหม่ค่ะ ไปละค่ะ บ๊ายบาย มืดเนาะค่ะเนาะ บ่เห็น